คือว่าหากะมา มันบ่มีฮ่มเนาะ สิไปพุ้นก็ไปบ่ได้ไล่เด้อฮะ เดี๋ยวจอดไว้ได้ จอดเว้นจอดไว้ ทางนี้ผมอยู่เนาะ เพื่อนโอ้ทางอยู่บ้าน สิเมือละ ไปหนองนาก่อน ฮะ เมือก่อนเด้อ สิออกนาบ่ กู้ข้าวบ่ ไปซื้อข้าวก่อน ไปซื้อข้าว จ้างคนเมื่อวานนี่ เออ เกี่ยวแล้วบ่ทงเลยบ่ แล้วเขารอแล้วเบิดเลย เออ สบาย โดย เขารอแล้วเบิดเลยเมื่อวานนี่ โอ้ จ้าง 20 คนแหละ 17 คนเนาะ นาเทิงพุ้นแล้วบ่ได้ นาเทิงพุ้นยังเด้ ยังเข้ายัง แล้วนาใกล้นี่ แล้วนาเทิงนี่ก็ขึ้นเกี่ยวต่อบัดนี้ ฟังเบิ่งฟ้าเบิ่งฝนแหน่ เห็นว่าอันใดก็เฮ็ดอยากแล้วบาดเดียวโลด เออ เออ อยากแล้วไวเด้ค่ะ เออ เลยฮะ สิมาส่งอยู่บ่ ก็ดีแล้วแบบนั้น สิมากู้ซอยเพิ่นว่ะ ข้าวไว้ได้เนาะ เออ เฮ็ดจังหวะ โอ้ย ว่าเฮ็ดคักกะดีบ่ว่า บ่ คำกู้ก็มันบ่แฮงมื้อนี้น่ะ บ่แฮง มื้อใหม่ ไปเชิงขึ้นน่ะนะ แม่นเฮ็ดพรบ่ พร เออ เปียกเป็นเปียก จักคนเอามาวานนี่ โอ้ นับทั้งเด็กน้อยเด็กน้อยก็ 20 คนพุ้นแหละ ปอ เต็มหมดเลยรถเกือบ จะหนักจะเต็มเฉพาะจังแล้วว่าเดียวเนาะ แล้ว แล้วเลย แล้วคาบเช้า 12 โมง แล้วแต่เขาดอเนาะ เลยญาตินำเรียกนำพร้อมแน่ว่าซั่น เลยว่า เอ้า เบิ่งไปตามสภาพการมันนี่ลูกเอ้ย โอเค โอเค ซะอันนี้ก็สิเมือเซอะคือกันแหละ สองไฮ่บ่หลายหรอก โอ้ ข่อยยังหลายไฮ่ หากยันเมียเซอะแล้วแล้ว มันบ่หลาย ฟังเบิ่งมันเลทประมาณอีกจักสองสามมื้อนี่ก็แล้วแหละ ย่าแล้วบัด เรากินหนึ่งคนหนึ่งได้ ให้เมียเซอะเราอะ เมียเซอะเลยเนาะ ให้เมียเซอะได้ เมือ โอ้ย เมือบ่ทันว่ะ เออ เออ เพิ่นเนาะ เออ โอเคเด้ อีกมื้อใดเดี๋ยวนั้น ก็ว่ามื้อมองนี่แหละ เอ้ย น้องเด้อ มาเด้อ โอเค อยู่ดีมีแฮง เพิ่นเฮ็ดอยากลุ่มบาดเดียวเหรอเนาะ มันโย มันบ่นั่นติ ลุ่มบาดเดียวมันบ่ได้เอา วางได้เซอะ เซอะแต่เช้ามื้อ เห็นเขาถ่ายลงนาหิมบ้านหั่น ขนาดฝนตกจากๆ อยู่ก็ยังสั่งคนงานลุยเลยดอก คือว่าโพดโพแท้ข่อยว่า เออ แนวมาเลยดิ เอามาก็บ่กล้าได้ ข่อยบ่สู้ข่อยน่ะ บ่สู้บ่ โอ้ย ฝนซ่ำมื้อวานนี่ข่อยยอมโลด แฮงอันนี้วานนี่ ตกกันใช้ชั่วโมง ประมาณชั่วโมงปลายๆ นี่แหละ ผู้ได้สั่งเกี่ยวเรื่องเบ้แล้วก็บอกน้องๆ ผู้น้อง น้องเจล่าแล้ว ก็เอารุ่นที่ว่าบ่จิตถามน่ะ มัน พระเจ้าส่งไปก่อนเนี่ย พระเจ้าส่งไปเวียด วันนี้น่ะพระเจ้ากำลังสิลงไปเอาอยู่ทางปากเซ โอ้ พระเจ้าเอามาเป็นผู้เทศที่ละ 100 โต พระเจ้ากำลังลงไปเอาเขาอะ แต่ว่าอยู่ในระหว่างรอเขาเจ้า เฮาหาทางนี้ถ้า สมมุติว่ามันมีมันพอก็ เฮาก็บ่เอานำเขาเนาะ แม่น มันบ่ยากหรอกครับ มันนั่น แม่น แต่ว่าอยู่ในส่วนน้องเจล่า เพิ่นก็บอกทางบ่จิตนำ บ่จิตผู้เดียว เพราะว่าเพิ่นก็ฮู้อยู่นะ เล่นใต้ดินเหนือแล้วก็ แต่ตามนั่นเด้อ อย่างเดียวเด้อ เพราะว่าถ้าเฮาหาพอแล้วก็ดีเนาะ ใช่ เจ้า มีคนมาจ่าแว่ให้ ไผมาจ่าแว่บ่ บ่ลงหมายเด้ เออ ประมาณ เขาเพิ่นสิได้ 2 ล้าน ได้อยู่บ่ พออยู่บ่ เพิ่นว่านั่นก็คิดไปได้ 2 ล้าน เบื้องต้นนี่บ่ทันได้เงิน ทันได้เห็นแบ้บ่ บ่ทันได้เงินตอนนี้ โอ้ย ได้ แบ้ก็ทันได้เห็น จักใหญ่จักน้อยส่ำใดบ่ ใหญ่ ใหญ่อยู่บ่ ใหญ่อยู่บ่ เออ ทำใหญ่ลื่นไปดำบ่ ก็แม่ไปม่านแล้วว่ะ ท้องไปม่านอีเล่แล้วว่ะ โอ้ เกิดแล้ว มีแต่ว่าคันว่ายังบ่ทันได้ก็โทรบอกเด้อเพิ่นก็ แม่น เพราะว่าเฮาเฮ็ดผิดเด้เนาะ เฮ็ดผิดแก้ใหม่ เฮ็ดผิดแก้ใหม่ คันว่าแก้ไขบ่ได้ก็โทรบอกบ่จิต บ่จิตสิมาจ่าย แม่น เนาะ แม่นหรอก เฮ็ดหยังผิด เอ้า น้องเจล่าเพิ่นเบอร์ให้ทางผู้หลักผู้ใหญ่เพิ่นผิดเด้ อ๋อ ผิด ยิงสื่อผิด ยิงสื่อผิด ผิดตัวหนึ่งก็บ่ได้เด้ บ่ได้ บ่ได้ ตัวหนึ่งก็แก้ เพิ่นแก้ไขบ่ได้ เออ ก็ได้เพิ่นว่าเป็นจั่งใด เพิ่นว่าเพิ่นสิบ่มีเวลาก็มันไปคิดก่อนก็ได้เนาะ เพราะว่ามันก็เฮาลงไว้ชื่อแบ้อยู่แล้วนะ เออ ยาก จ้ะ ตามนั้น ไป โอเค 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 เอา อยู่ดีมีแฮง โอ้ย หลวงพ่อ หลวงพ่อ ว่า เด้ไปดับไว้ บ่อยอ่ะ เรื่องนั้นบ่ มันจ้อยว่ามันไปไกล เออ เอาพลอยก่อน กวดไหม เอาพลอยมากวดก่อน สิเอาไปใช้ต่ออีกบัด ใช้ถ้วย จะไปกินบ่อนเฮ็ดงานเพิ่นบ่บัด คือสิแม่นเลยจังหวะ เออ ยังบ่จักนำเพิ่น อ๋อ เพิ่นเคลียร์เองเพิ่นว่า มันหลายเกินเนาะ มันหลายเกินคือว่าเนี่ย กินบ่เบิด เพิ่นเอาไม้กวาดมากวาด ปัดกวาด อ๋อ ฮ้อนน่ะดี รอบเก่าบ่ รอบ 3 โมงช่ำเก่าบ่ เฮ็ดจักคนใช่ เฮ็ดเฮือนอยู่หั่นน่ะ มีแป๊ะ เฮา ช่างสี บ่ดำ เพิ่นสั่งให้เฮ็ดแล้วไปเลยบ่บัด แม่น เพิ่นสั่งให้ก่อแล้วไปเลย โอ้ หลังคามันบ่เกี่ยวบ่ บ่ แต่ว่าเพิ่นก็ให้เป็นเทื่องวด ว่าง่ายก็คือเพิ่นติดที่นี่นะ อ๋อ จ่ายเป็นงวด แม่น ถ้าเพิ่นได้ เพิ่นก็จ่าย แบบอัน อยู่อันโรงน้ำโรงหยังนี่เรียบร้อยเบิดแล้วบ่ ยังบ่ได้ จักว่าใด เพิ่นเคลียร์กันบ่ได้ เงินก็ยังบ่ได้ ได้บ่ได้เงิน น่าจะยังบ่ได้ เออ จักเพิ่นไปติดขัดหยัง จักหัวหน้าทางพุ้นนะ หัวหน้ากับหัวหน้าทางพุ้นนะ เออ หัวหน้าต่อหัวหน้าบ่ แม่น หัวหน้าผู้หนึ่งมาบัดสั่งให้เฮ็ด หัวหน้าผู้หนึ่งบัดสั่งให้โจ๊ะ ผู้เจ้าของโรงงานแท้ๆ บัดให้สั่งให้เฮ็ด บัดผู้รับเหมาต่อจากเจ้าของโรงงานบัดบอกให้หยุด เออ เดี๋ยวพากันบ่กล้าเฮ็ดบัด แม่น เดี๋ยวพากันย่า เงินบัดยังบ่ได้ จักสิลอยช่ำใดเนาะ แม่น จักสิเป็นไปได้ มิดเลยช่วงนี้ เออ เดี๋ยวบ่ได้ไปนอนเฝ้าคือเก่าบ่บัด ไป อาแปะเพิ่นนี่ล่ะนอนเฝ้า เจ้าก็บ่ฟ้าวให้เขาเปิด อัน โรงน้ำก็ข้อยสิอยู่นี่ก่อนจัก 2-3 ปี ถามข้อยตั้งโตไล่สิดอก อ้าว เอาเห็นอะไร ประมาณนั้นแหละเนาะ ประมาณนั้นแล้ว เฮาก็ยังบ่มีบ่อนอยู่อยู่เดียวนี่เนาะ เออ เอาไว้ซั่นได้เฮ้ย อยู่ประมาณนั้น 2-3 ปีแล้วจังบอกเพิ่น เออ เอาถามหาอันเงินซื้อกระต๊อบกระแต๊บ ปุกกระต๊อบกระหยังได้บ่ แม่น ก็ได้ปุกกระต๊อบกระแต๊บอยู่นี่แหละผู้เดียว อยู่ตาย แล้วมาอยู่คันหนองคันแหนงแถวนี้แหละ แม่น งานนี่ออกไปโน่นนี่นะ เกี่ยวข้าวแล้วล่ะ เอ้ย เกี่ยวข้าว อ้าว งานเกี่ยวข้าว โทษเด้อ โทษเด้อ เอาปัดปัด ซอยกันเนาะ มันได้สบายใจได้อยู่ แม่น ไผสิอยู่เทิงเฮือนคือปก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  เท่มั้ง อ๋อ มันคือแต่ว่ามีคนอยู่ แล้วเขามานอนอยู่พี้ติ เขาไปมาก็มาอยู่ดี เช้านี่ก็คือเห็น เช้านี่อยู่เฮือนพ่อเพิ่นพุ้น เห็นอยู่เช้านี่ เนี่ยจำเนาะ พากันเอา เขาเอาหลังร้านไปแล้ว เอาหลังร้านใช้บัดนี่ซุมเจ้าบัด บ่ หลังร้านในหั่นก็สองชุด อ๋อ เอาสิพากันก็แล้วซุมนี่แหละ สิพากันจึ้งไปเกี่ยวข้าวแล้วก็ โจะเกี่ยวข้าว เกี่ยวข้าวแล้ว แล้วดำเนินต่ออีก ว่าช่วงนี้ข้าวมันก็เริ่มสุกเริ่มหยังหลายแล้วเนาะ ก็ต้อง แล้วเขาก็ดึง ว่าดึงเวลาแบบอย่างฝนตกแน่ อย่างฝนฟ้าลงเนาะ บ่หลายปานใด ยังประมาณ 2-3 มื้อก็น่าสิแล้วเวียกตัวแต่เฮาฮับสุดก่อน แต่ว่าเพิ่นบอกให้เฮ็ดให้แล้ว อ๋อ ว้าง่ายๆว่าก่อส่ำงบประมาณของเพิ่น ให้เพิ่นให้ก่อส่ำใดแล้วเฮาก่อ แม่น มันบ่ได้อัน เพิ่นก็บ่ได้ระบุว่าสิอันสำเร็จเรียบร้อยเบิดเนาะ แม่น เฮ็ดไปตามงบเพิ่น เพิ่นว่าเพิ่นขีดยางอยู่ดงเด้ ยามนี้ก็ขีดบ่ยาง แม่น ยามใดเขาบ่ได้ขีดจ้ะ เดือน 3 ใบมันหล่น อ๋อ ช่วงใบมันหล่นแม่นบ่ได้ขีด แม่น เพราะข้อยก็บ่ได้จักได้เกี่ยวกับยางกับหยัง ขีดตลอด นอกจากใบมันหล่นเลย เพิ่นปิดหน้ายาง จนเท่าใบมันโป่งเต็มที่ แม่น ถ้าใบมันโป่งแก่แล้วก็ขีดอีก โอ้ ขีดตลอดนะ บ่มียามหยุด นอกจากใบมันหล่น เว้าง่ายๆนะ พวกเฮ็ดยางนี่ได้เงินตลอดเนาะ แม่น แบบคำว่าฮอดต้นยางเฮาใหญ่ เฮาได้เงินได้หยังแหละ คือว่าไล่ตลอด หยุดล่ำเดือนเนาะ แม่น ช่วงฤดูใบไม้หล่นแหละ พากันหยุด จั่นบ่ซะ เฮาบ่ได้จักได้กับเกี่ยวกับยางกับหยัง แต่ว่าเพิ่นก็บ่ได้เฮ็ดงานแนวอื่น แม่น อันรอเพิ่นรอ เว้าง่ายๆว่าเพิ่นรอเอาเงินงวดยางเพิ่นนี้ แม่น มาจ้าง มีงวดยางมา จ่ายแล้วก็ซื้ออุปกรณ์แน่เราก็ บ่ทันนะ ว่าง่ายๆก็ จักอะไรอยากไปซื้อเครื่อง จักอะไรมาจ่ายค่าแรงงานคนเนาะ แม่น หากเว้าง่ายๆว่ามันอยู่บ้านเฮามันบ่มีเวียกมีหยังเลยก็ได้พากันเฮ็ด แม่น กินมาม่าเนาะ กินเบิดหั่นแหละ มันหยังกะ เดี๋ยวกินแหละ เออ ยาย กินก็ได้ กิน ใครกลัวบ่มีแล้วมันกินเบิดนะเป็ด แกงมาม่ายังกิน เจ้างงว่าเป็ดกินแกงหน่อไม้ นี่เลยเทให้กินกิน โอ้ มันแฮงมักและใส่เกลือแป้งนัวให้มันน่ะ เออเนาะ สุดยอด สุดยอด ยังแบ่เลยนี่ เออ ถ้ามันกินยังแบ่เลย ใส่เกลือแป้งนัวให้มันน่ะ มันแฮงมักแล้ว ยิ่งแซ่บเนาะ โอ้ กินแล้วแบ่ บ่กินแบ่ แบ่อะ คันมันทั่วเลย ปัดดู กินบางตัว บางตัวก็บ่กินได้บางตัวกะ ฮะ บ่กินได้บางตัว มันเป็นบางตัวเนาะ จักไปลองเบิ่ง เพราะแบบ เว้าง่ายๆคือพวกประเภทอันแบ่กินข้าวเนี่ย บางตัวก็บ่กิน บางตัวก็กิน คือเขาเจ้าเว้านี่แหละ แม่นๆ บางตัวก็ว่ากินข้าว ว่ากินฮวงมัน ว่าคือว่าแฮงมักโลด กินฮวงข้าว บางตัวก็บ่กินได้ ปล่อยฮอดบ่ได้พุ้นเด้ แบ่บางเจ้าน่ะ เขาเจ้าเคยอันเอาให้มันกินข้าว เป็นพันธุ์บ่กินข้าวได้นี่ พันธุ์ของอันน้องจ้อยน่ะบ่ แม่น บ่กินข้าว พอไปมันบ่มีคนเขาเว้า บ่ได้เว้าแนวใดบ่ เออ เป็นเขาว่าเขาทำให้ปลูกแล้ว เออ หามันบ่ได้ไปไกลปานใดเนาะ ปล่อยนี่เนาะ เออ แค่น้องแล้ว วนไปวนมาแถวนี้เนาะ เวียนเขาสวนมันนั่นแหละ เขาบ่ให้เข้า เข้าไปแล้วมันโคม โคมกกมันบ่ โอ้ย ส่ำเป็นทางเลยซื่อ เออ ว่าให้เขา ยันมันบ่ได้กดมัน ใช่ดอก มันอยู่แถวนี้มันอันนั้นนี่ มันบ่ได้ มันปานใด มันกะไกล ไกลหนทางเนาะ ทำอยู่ในทางพุ้น โอ้ย แต่ว่ามันอยากอันนั้น ยันมันโดดเหยียบ บ่แม่นหยังดอก ตายเลยเลย มื้อนั้นเฮาเมือ มื้อนั้นยังเห็นตัวหนึ่งก็อยู่บนทางเนาะ รถชนเข้าไปเลยได้ เขาบ่ได้เอาเลยพวกรถ ก็เลยแบบนั้น ผู้ดีก็ไปเลย ไปเจ้าของแบ่เอา ผู้บ่ดีมันก็โง่แบ่แล้ว เอาบ่ เอาแล้ว พวกรถ เจ้าของรถบ่เอา เจ้าของรถแล้วเอา เออ ดำตายมันเอาแล้ว มันถามหา หาเจ้าของแบ่บ่เห็น มันก็เอาแบ่ไปเลยแล้ว บ่ เออ ที่เห็นเจ้าของแบ่ออกหับว่า เขาก็เว้าเรื่องรถเขาอีกบัด มันบุ้ม มันบิ่มอยู่แล้ว อ๋อ คำว่ามี คำแบ่มีเจ้าของนี่ เขาก็เรียกร้องความเสียหายรถ แม่น ก็เว้าง่ายๆว่า พวกอันเจ้าของแบ่สิบ่มีไผอยากฮับเนาะ แม่น หาถามหาในบอกในบ้านว่าก็ถามว่าเจ้าของแบ่ บ่มีเขาเจ้าก็เอาแล้ว อยากถามหานี่ว่าบ่อยากมีรถแล้วเนาะ คำว่าแบ่ในกรณีรถตำนี่เนาะ แม่น ที่ว่าเจ้าไปรับงานหม่องใหม่นะ คือเห็นรถเขาเจ้ามาเอาอันหลังร้าน บ้านเพิ่นยืม ยืมไปนั่น ยืมไปดึงเอาโฮงสีขึ้นจากรถ ขึ้นใส่รถเพิ่น โอ้ เพราะว่าเพิ่นซื้อโฮงสีมา สีเก่าเขา แล้วมันว่างแล้ว มาตั้งอยู่บ้านนี้ แม่น บ้านนี้ยังบ่ได้มีโฮงสีบ่ ก็มีอยู่หัวเดียว โอ้ ก็เลยสิมาเพิ่มบัดนี้เนาะ มาเพิ่มสองหัวกัน พวกมีโฮงสีก็คำว่าซื้อข้าวซื้อหยังนำนะก็สิได้อยู่ สิได้ดีอยู่ เลี้ยงหมู เลี้ยงหมู หมูแบบใด หมูขาวนี่บ่ คือหมู เลี้ยงหมูธรรมดาเฮาแหละ หมูหลานนะ มันมีโฮงสีเลี้ยงหมูเท่านั้นแหละ มันได้หำพีเด้ เว้าง่ายๆว่าพวกไปสีข้าวบางเจ้าเขาก็บ่ได้เอาหำเนาะ แม่น เออ ได้หำพี บางเจ้าเขาก็หำ เห็นเอาหำบัด ราคาข้าวก็พรบัด สมมุติว่าสอบ 10 เพิ่นก็เอาแต่สอบ 5 สินะ ได้หำแล้วเกลือหมู มันน่ะมีนะ ตัวเส้นตัวปลายมันเกลือหมู สมมุติว่าเอาหำมันก็คนก็ต้องได้นะหน่อยหนึ่ง โอ้ บ่ได้เกลือหมู มันเลยสีข้าวมันมื้อเว้นเนาะ ต้องตักเอา บ่ละถ้วย ถ้วยละสองก็ไหว พอนำเขา เตรียมข้างแถวๆนั่นแหละ ส่วนมากเขาเจ้าก็บ่อยากสังเกตว่าดอกหำ สีข้าวคือเฮาคือกัน เนาะ เห็นข้าวลงจาก ตื่นดอกเลย เนาะ แต่ว่าเราซื้อสีบ่อนอื่นสองสอบได้สอบหนึ่ง มาสีเจ้าก็สองสอบได้แต่ครึ่งสอบนั่นแหละเจ้า มันก็ลบมาแล้วไผก็ได้ มันตื่นเห็นว่าหำสึกน้อยหลายบ่เกี่ยวเลย เนาะ ให้ส่ำใดก็เอา เขาเพิ่นก็ต้องเอาอยู่แล้ว ตักเอาหำ บ่ายโมงสี่เป็นหมู่เป็น มันต้องได้อยู่แล้วหำ เกลือหมู แม่นอยู่ โฮงสีมันก็ เพราะว่าเขาเจ้าบ่ได้อันนั้นปานใด เว้าง่ายๆว่ากำหนดสอบหนึ่งนี่ สมมุติว่าเฮาไปสีนี่ สอบหนึ่งเท่าไหร่เพิ่นเอาหำทาง 10 พัน โอ้ แสดงว่ายังถืกอยู่ได้ซะ ถืกบ่ บ้านเฮา 25 สอบหนึ่ง คำเฮาเอาหำ 10 พันน่ะ 25 อะไร คำเฮาบ่เอาหำก็บ่ได้เสียหยัง คำเฮาบ่เอาหำ เพราะว่าหำมันแพงเด้ บ่เอาหำก็เสียเงินเด้ ฮะ บ่เอาหำก็เสียเงิน 5,000 เออ อยู่บ้านว่าคำบ่เอาหำน่ะบ่ได้เสีย เออ เพราะว่าเขาเอาใส่เอาหำไปขายเด้ เอาหำละสิ 5,000 สอบ บ่เอาหำ 10 แล้วเว้าง่ายๆเลย เพิ่นจะให้เอาหำเลย แต่เพิ่นมันบางคนมันปะมันนี่ ผู้ใดเขาเอาเมือบัดบ่ได้เฮ็ดหยังเนาะ เออ ไก่กาก็บ่มี หมูหยังก็บ่มีหั้นนะ ก็เลยบ่อยากเอา หลายปะวะ ผู้ที่ได้โอกาสให้แกกับโฮงสีเลย อันนี้ ผู้ใดเอาหำ สิพากัน ผู้ใดเอาหำก็ตักไว้อยู่แล้ว จัก สิพากันเฮ็ดหยังซุมเจ้าบัด กูก็เลยคันได กูก็โลกคันไดเฮือนน้องถ้วยทอง โอ้ ทรายเป็นหยังเด้อจ้ะ คือเบิดแล้ว พออยู่บ่ พออยู่ พออยู่ โอ้ มันยังหลายเลย บ่ทันต้องไว้ ต้อง ฝนตกถึกเนี่ยมันคือเจ็บเนาะ แม่น บัดอยู่บ้านตู่เมื่อวานนี่บ่ได้มีฝนเลย บ่มี พอดีดินลายเนี่ย เฮาเข้าไป เออ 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 เขาเจ้ายังอัน พากันหาเกี่ยวข้าวเชยอยู่ น้ำไหลเลยอยู่หวาน บ่ เฮาเบิ่งดินนี่ก็สิพอๆกันกับบ้านเฮาอันนี้ เบิ่งน้ำ ตามน้ำอ่าง เมื่อคืนนี่ก็ตกลิน เพิ่นเฮ็ดบุญข้าวเหมาได้บ้านใหญ่ คืนนี้ แม่น เออ บอกเทเลเดอร์เปิดตึมๆเลย วนตัวจอกจากวิจักเทื่อเดียว เนาะ พวกสิลุกกูมูลมันพวกจำเอ็นนั่นแหละ บ่มีคนซื้อ เออ มีบุญนำบ้านนี่เมื่อคืนนี่เนาะ เขาส่วนมากคือเพิ่นก็ออกมาแต่ในเมืองบ่ได้ มาเอาใส่รถใส่เดอร์มาลง โอ้ มาหมุนนั่นน่ะ เออ แต่ว่าลุกซื่อๆ แก่น้ำมันซื่อๆ มีคนลงลิ้นฝนตกเด็กน้อย นั่นแหละ สำบัดนี้เฮาก็สิได้กลับแล้วบัดนี้ เมือหาเสื้อเข้าก่อน มาอันนั้นน่ะ น่าสิชวนกันอยู่บ้านนั่นนี่แหละ บ้านตูมนี่แหละ เฮาเข้าบ้านตูมแล้วยันเจ้าแล่นลงไป เข้าบ้านตูมบ่ แม่น เข้าไป อัน เห็นน้องจ้อยขี่รถเข้าไป เราก็เลยขี่ไปเข้าไปนำเพิ่น ไปอัน เพิ่นว่าหลานเพิ่นบ่สำบาย ได้เข้าไปเบิ่ง ว่าเข้าไปยังว่าบ่เห็นฝนนะ เอาแล้วฝนตกบ่ทั่วซะนี่ว่า บ้านเฮาโลด โอ้ย บ้านเฮานั่นหลายได้คนฝนห้ำเข้าดุน บางคนก็เกี่ยวแล้ว เขาตัดเด้ เขาเอารถตัดนะ เอารถโยกคืออันรถไถน่ะ ที่เขาขาย 27 ล้านบ่ รถอันจักรดูดน้ำหั้นนะ จักรอยู่ แม่น มันจะคล้ายๆรถไถเนี่ย มีเขามีหยังคือกันนะ มันก็คักคือกันบ่ จังว่าแหละ เฮาก็เห็นแต่เขาเจ้าซื้อไป บาง 7 ล้าน เขาว่าคักอยู่ ใครกวนเอาใส่รถไถอยู่ รถไถน่ะมันอยากเฮียเขาอะ เออ ตัวใส่รถไถน่ะ บางเจ้า ตัวนี้มันเป็นแขนนี่เนาะ แม่น ยังกว้างเติบด้วยเนาะ มันเป็นกว้างเติบอยู่ เมตรหนึ่งบ่ฮอดบ่เมตร ประมาณเมตรปลายพุ้นมาจ้ะ เออ ก็ไวอยู่ได้ เห็นเขาเห็น ถงหนึ่งประมาณ 2 มื้อนี่ยักเขาเกี่ยว มันผ่อนเขามันไปบ่ได้ ยายบ่ คือกองบ่เดียว แยกอยู่ แยกยายเป็นแถว ปูไปเลยเนาะ ปูไปเลย กะสิเว้าง่ายๆว่า กะสิมัดง่ายกว่าตัวเอาจักรตัด จักรติมจักรตัดนี่เนาะ ตัดจักรตัดหญ้านี่ แม่นๆ สิง่ายกว่าตัวนั้น เออ โอเค โอเค พี่น้องเนาะ มาทางนี้อีกคือเก่า มาอัปเดตเบิ่ง แล้วปูกระเบื้องกระเบียงแล้วแหละ เฮือนน้องถ้วยเด้อ แล้วเฮือนน้องถ้วยสิปูเฮือนน้องหล้าต่อบ่บัด มีกระปูต่อ ชุมเจ้ายังบ่ได้เกี่ยวข้าวอะเนาะ ยัง และฟังเบิ่งนี่แหละ เบิ่งแน่ มืดมาซ้ำนี่ ครึมๆมาพุ้น โอ้ งูมันใหญ่นี่ ขี้มิ สุกมันละรอฟังเบิ่งพายุนั่นแหละ เออ สุกบ่เกี่ยวแล้วเขา เฮ็ดสิเกี่ยวพัด ผู้ใดก็ว่าคือ อย่ามันยากปีนขอเขา กับพุ้นกับพี้เนาะ แม่น เออๆๆ เอาพายุก่อน เออ โอเค สาธุลุงนะ สบายดีเด้อลุงเด้อ โอ้ย สบายดี โดย พี่น้องเอ้ยเนาะ ได้ ขอตัวจบคลิปก่อน คลิปนี้ก็พลาดกันใดก็ต้องกราบขอโทษขออภัยหลายๆ เมือหาคู่ข้าวคู่น้ำก่อนบัดนี้เนาะ สำหรับคลิปนี้ก็ไปก่อนพี่น้อง ขอกล่าวคำว่าสบายดีเนาะ